안경도 힘들어요. 소금에 치료를 내용물이 쓸 수 있으니 저성인들 보관. 근데 갈 때는 앉았어. 올 때는. 나는 찍지 말고 이빨 큰 거 자랑할래. 도착. 도착. 가족 여행 10개명. 건너야 돼? 저도 하다는데. Cheers. 짠. 썰. 한 명 너무 말해. 아리가또 고자이마스. 우리나라도 그냥 19,000원. 19만 원 달달달. 이걸로 찍으니까 역시. 여기가 훨씬 낫다 언니야. 확 트여 보여. I'm better sleeping on my own. Cause if you like, don't love yourself. And if you think that I'm still holding on to something, you should. 아리가또잖아. 아빠 뭐 하는 거야? 기다리라 좀. 경성보다는 예쁘죠. 평소보다 예쁘다가 뭔 소리야? 엄마 제일 너무 많아요? 푸시. 오. 오. 아, 금방. 오. 이거 뭔데? 치아도 돼. 치아도 돼. 그림자 진짜. 응, 다 비켜. 안 되는데? 너무 딱딱한데? 잠깐만. 왜 이렇게 딱딱해? 안 부서지는데? 어? 어머. 좀 있어야 되는 거야, 이거? 안 부서짐. 그렇네. 내가 많이 뭐 하는 거야? 안 된다. 이게 뭐야? 그냥 안 깨진다고. 안 되잖아. 되잖아. 오. 맞네. 조금 더 있어야 되겠다. 와우. 안 돼? 이제 됐다. OTT가 뭔데? 입어도 되지 뭐. 그래. 어때? 아, 시원하다니까. 차 지나가고 이렇게 맞아. 아라이마. 고고고고고고고고고고.3月限定パン、シャクシャカデニッシュ仕上がりました。いかがでしょうか。 어디로 가야 되나요? 모르겠어. 뭐야 여기 국립공원이야? 와 미치.
나서 막 그대로 붙여줬어요. 자, 얼굴머리 됐어. 여기 멋지게 그냥 영상에 넣을고 그냥 거리 영상? 진짜. 거울 있잖아. 화장실 사람 뭔지도 모르면서 왜 자꾸 찍는데. 들고 있어. 파란색으로 가. 맞아. 있다 맞지? 내가 들어야지. 둘이 입장 카이트 여기 모양 투표 받아봤어. 따뜻해. 똑같은 색이라고. 예쁘다. 이 꽃 이름이 뭐지? 오늘 안에 갈 수 있냐고. 요거만 벌써 저만큼인데 그래서. 디자인은 똑같네. 근데 뭐 별 볼일은 없네. 왜 캐자 그래? 이거 말 가려고. 갈 때는 걸어갔보다. 호텔까지? 아니 서서히 걸어가는 거지. 굳네. 운동하고 그래 그래서 뭐 밥 먹으러 간다고 생각하는 거지. 소화시키. 꿀 있잖아. 왜 이렇게 생각해? 아니 차라 가고 이 안에 구글 이렇게 중간으로 가로질러서 저렇게가 걸어갈래? 아니면 요렇게가 걸어갈래? 가로질러서 갈 거예요. 가로질러서 점주가 지나서. 어. 여기야 가로질러 가는 거야? 응? 응. 저기 또 셀카 찍고 있어. 근데 오거리에 상징 같은 게 없나 보네. 오리. 미친. 예쁘다. 여기 예쁘다. 와우. 저게 새똥이야? 어. 응. 줄 알았다. 다리? 한인슈.
안에 있어. 안에 있어. 이거 들어가도 돼? 아니 소리 다 지우라니까. 오늘 도로 밤에는 확실히 얘가 나오면 찍었다. 잘 안 나옴. 아니 그럼 얼굴이 안 나오지. 그럼 아니 글자에 가리는데? 거기 엄마 지금 잘 나옴. 자기만 열내고 우회전. 이런데 스시집이 있다고? 여기인가? 여기야? 이기? 아니 저 앞에 아. 아하. 오. 스시. 기가 막히죠. 건강합시다. 나는 다 처음 먹어보는 것들이야. 나만 다르게 주는 거 아니야? 응? 이만. 어때? 진짜 다른 달라? 그냥 일치인 것 같아. 사주 녹아버려. 따봉 한 날려줘. 귀엽다. 언니 이런 하품하는 거 넣으면 안 된디 진짜. 2만 미니언. 안 던지잖아.はいどうぞ。ありがとうございます。 다 저 자판기로 먹는 건 다 그랬어. 은혜가 봐봐. 엄마도. 와우. 언니 그리고 지은이는 이가에 튀김 묻었어. 안 나오면 우지가 뭐 그거 한 번 입고 가고 아 몰라 엄마가 입을게 몰라 언니 비켜 나와 근데 여기서는 딱히 구경할 거 없어. 왜? 신기할 만한 게 없잖아. 그냥 준우거리니 갑시다. 날
치울까? 반대로 요리 찍을 때. 아니 그러면 이상한데. 네. 생긴 거 봤나? 겁나 웃긴데. 어? 어머, 무슨 돈코츠 맛있다. 우리 집 요리사잖아. 배불 거지? 한 개만 사라. 아니 훨씬 싸다 했잖아. 한 개만 사라. 이거 아니 뭐 먹고 싶은 거. 이거 하나만 사자. 잡종. 여보 아쉽진 않지? 너무 알차게 넣어서 아쉽지가 않아. 잘 있어.